ବାତ୍ୟା ମିଗାମ୍କୁ ନେଇ ଚିନ୍ତାରେ ଗଞ୍ଜାମ ଜିଲ୍ଲାର ଚାଷୀ ଜିଲ୍ଲାରେ ଚଳିତ ବର୍ଷ ବର୍ଷା ଅଭାବରୁ ଫସଲ ନଷ୍ଟ ହୋଇଛି କିଛି ଫସଲ ଅମଳ ହେବା ସମୟରେ ଅଦିନିଆ ବର୍ଷା ଚାଷୀଙ୍କ ମୁଣ୍ଡ ବଥାର କାରଣ ପାଲଟିଛି ଜିଲ୍ଲାର କୋଳଥି ଗାଁରେ ଫସଲ କାଟି ଜମିରେ ରଖିଛନ୍ତି ଚାଷୀ ଗତକାଲି ରାତିଠାରୁ ଝିପ୍ଝିପ୍ ବର୍ଷା ଲାଗି ରହିଥିବା ବେଳେ ବର୍ଷାର ପରିମାଣ ବଢ଼ିଲେ ଫସଲ ନଷ୍ଟ ହୋଇଯିବାର ଆଶଙ୍କା ସୃଷ୍ଟି ହୋଇଛି ସମ୍ପର୍କରେ ଅଧିକ ସୂଚନା ପାଇଁ ଆମ ପ୍ରତିନିଧି ଆଲୋକ ସାହୁ ଆମ ସହିତ ଯୋଡ଼ି ହୋଇଛନ୍ତି ଆଲୋକ ପ୍ରତିକୂଳ ପାଣିପାଗର ପରିସ୍ଥିତିକୁ ଏଡ଼େଇ ଯାଇ ଚାଷୀ ଯାହା କିଛି ଅମଳ କରୁଛି ଇ ବର୍ଷା ତାକୁ ନଷ୍ଟ କରିଦେବ ବା ଧାନ ଗଜା ହୋଇଯିବ ଜମିରେ ଏମିତି ଆଶଙ୍କା ସୃଷ୍ଟି ହୋଇଛି କି ଚାଷୀ କ'ଣ କରୁଛି ନିଜର ବର୍ଷଯାକର ଧାନକୁ ଅମଳ କରିବା ପାଇଁ ଯେତେବେଳେ ବର୍ଷା ଆସୁଛି নিশ্চ গঞ্জাম জিলাৰ চাছি গোটেই পটে চিন্তা ৰৈছিল কাৰণ দেখন্তু আৰি পূৰ্বৰ যেতিয়া বৰ্ষাৰ অভাৱ ৰ অভাৱ ৰক ফচল নষ্ট হৈ যায় কিন্তু কিছু অঞ্চলৰে যদি আমি কয় দেখোন যোন অঞ্চলত পানীৰ ব্যৱস্থা ৰচিছে সেই অঞ্চলৰ যাী মানে ফচল অমল কৰি দেখি পাৰিব কিভাৱে এই যু যে কাটি বিলৰে ৰখা হৈছিল আৰু অন্পে চাছী মাতি গোটেই পটে চিন্তা ৰণ দেখোন গত কালি দিনতমাম পাগ কোহলা ৰৈছিল আজি গত কালি ৰাতি ঠাৰ ঝিপ ঝিপ ৰ আজি পাগ কোহলা ৰচি সকলো ঝিপচিপি বৰ্ষা ৰৈছিল যাফল কি যি চাছীমান ৰাী মানে এবাৰ চিন্তা ৰণ দেখোন ফচল বৰ্তমান এব এই মানক যা সৰি জমিৰে হি পিছে আদি অধিক পৰিমাণে যদি বৰ্ষা হুই তাৰ নষ্ট হৈ পাৰে আজি দেখোন আপোনাৰ কেমি চাছ কৰিলে কণ ৰ আপোনাৰ ফচল কাটি জমিৰে পঢ়িছে ক' কা আপোনাৰ ফচল কাটি জমিৰে ৰখি ବର୍ତ୍ତମାନର ଯେଉଁ ବର୍ଷାର ବେଷିକା ଆମ ଅଞ୍ଚଳରେ ଦେଖାଦେଇଛି ଆକୁ କେମିତି ଆମେ ମୁକାବିଲା କରୁ ସମସ୍ତେ ନିୟମ ହୋଇଅଛୁ ଫସଲ ଅଧେ କଟା ହେଇ ଜମିରେ ପଡ଼ିଛି ଅଧେ ବର୍ତ୍ତମାନ କଟା ହେବା ଅବସ୍ଥାରେ ଅଛି ଆଉ କଟା ହୋଇଥିବା ଜମି ମଧ୍ୟ ବର୍ତ୍ତମାନ ଖଳକୁ ନେଇପାରୁନୁ ବର୍ଷାର ପ୍ରାଦୁର୍ଭାବରେ ବର୍ତ୍ତମାନ ଆମେ ଅତ୍ୟନ୍ତ ଭାବେ ନିୟମାଣ ହୋଇ କିପରି ଆର ମୁକାବିଲା କରୁ କେବଳ ଭଗବାନ ବର୍ଷା ଛଡ଼ା ଆମ ପାଇଁ ଆଉ କିଏ ନାହିଁ কোম কবে আজ্ঞা আপনার কে ফস চাষ কোন কিন্তু বর্তমান কাটি ফসল কাটি বেল রকি কে চাষ করু বেশি জমি ভাগ চাষ করু বেলরে বেশি জমি আছে বেশি ক্ষতি হয়ে তাই কষ্ট লাগুচি কিন বর্ষার তা হব কি সবলে কষ্ট লাগুচি আস করছো মেসিন পকাই সব করু বে বর্ষার নষ্ট হব খার দিনে পাড় অভাব রয়েছে পুরো অভাব লান কে এ পুরো অভাব আছে এবার বর্ষার নষ্ট হচ্ছে ফসল কয়ে বা আপোন কি ভাবে ইয়ে কৰি গোপাল নিৰ্বাচন মণ্ডলী ৰঙ আপোনালোকে মোৰ প্ৰায় কোম্পানী মানে চাৰি একৰ জমি खर्च बर्तमान पचास हजार खर्च गरि प्रायः पचास टा मैले जमिकि लघुति पचिसो पावे सम्पूर्ण धुँ मुढी हुन्छ बर्तमान देखा गाउँ आम र जिम्बार अवस्था ମାନେ ଦୁଇ ହଜାର ଏକୋଇଶ ସଲରେ ଅଦିନିଆ ବର୍ଷା ଯୋଗୁଁ ଯାହା କ୍ଷୟକ୍ଷତି ହେଇଥିଲା ବର୍ଷା ଶୁଣନ୍ତୁ କ୍ଷୟକ୍ଷତି ହେଇଥିଲା ବର୍ତ୍ତମାନ ସେ ମାନେ ତହସିଲଦାର ଠୁ ଧରିବା ଆରମ୍ଭ କରି ଭୁବନେଶ୍ୱର ପର୍ଯ୍ୟନ୍ତ ଧାଇଲୁ କଲେକ୍ଟର ସବୁ ବିଷୟ ଜାଣିଛନ୍ତି ଆର କୌଣସି କ୍ଷତିପୂରଣ ପାଇନୁ আমি এই চৰকাৰ কু বিশ্বাস কৰো ভৱিষ্যতৰ নিশ্চয়ভাৱে সংগ্ৰাম দেখোন যিভাৱে আবৰু নষ্ট হৈছিল ক্ষতিপূৰণ পাই এপটে মাজ যদি আমি কয় দেখু যি চিত্ৰ যি ফচল কু কাটি জমিৰে ৰখা যায় আৰু যদি অত্যাধিক পৰিমাণে যদি বৰ্ষা হু তচল সবু গজা হৈ যাব কেৱল ৰঙেলুণ্ডা ব্লক নুহে এইভা গঞ্জাম জিলাৰ অনেক স্থানৰ যি আজি বৰ্ষা যদি হ'ব কিন্তু অত্যাধিক পৰিমাণে যদি বৰ্ষা হু ত ফচল মাজ নষ্ট হ'বাৰ সম্ভাৱনা ৰপে আপূৰ্বৰু দেখন্তু যিভাৱ ভাৱে যাৱ যোগী হতাশ হৈ ৰৈছিলে আৰু যোন মানৰ ଫସଲ ହୋଇଥିଲା ସେଇମାନେ ମଧ୍ୟ ଏବେ ଚିନ୍ତାରେ ପଡ଼ି ରହିଛନ୍ତି ଯଦି ଅଧିକ ବର୍ଷା ହେଲେ ଏମାନଙ୍କର ଫସଲ ମଧ୍ୟ ନଷ୍ଟ ହୋଇଯିବ ସଂଗ୍ରାମ ଧନ୍ୟବାଦ ବହୁତ ବହୁତ ଧନ୍ୟବାଦ ସମସ୍ତ